บ่แม่นแถมขายของให้เฮาอีก เซ็นอีกเด้อบัดนี้ คือยังขายสี่จังซี่ อันคือจังก๋วยเตี๋ยว ไอ้นั่นความหวานตัวนั้น เส้นก็ของเขา หมูก็ของเขาเด้ มันได้หลาย เขามาส่งเขา มันเขามาเฮ็ด มันก็สิบ่คือเขาเฮ็ดแม่นบ่ หมูแดง มันอัน เอาไปเอามากอะบ่แม่นแนวอีก ซุมนี้โลจักบาทเลย อันนี้บ่ครับ มะขาม เออ มะขาม 80 ครับ 80 อันนี้คือ หนีเบิดแล้วบ่ พ่อค้าแม่ค้าอยู่นี่ โอ้ย หมูมีนี่แต่ว่าสิขาดยังไง เอาหมูก่อน ยำก่อนไม่เอา สวยว่ะค่ะ ต้มซ่า ไอ้ต้มไข่มุก ต้มใดเขาอยู่ เอาขายไก่ไม่ใช่ ไก่ใหญ่ไป ไก่ใหญ่ไป อันนี้สิตำแจ่วดีนี่ หูอยู่ดีแม่นบ่ป้า แม่น สิตำแจ่ว ปิ้งบักเขือสิตำแจ่ว โอ้ย ก็ว่าแม่นยังพากันอยู่ดีมีแฮงอยู่ กระเป๋าแดงอยู่ในตู้เราบอกว่ายังติงอัน ซุปบักเขือ เราเอามาเงินน้ำปู บักเขือ ซุปบักเขือ แม่เป้ จ้า ส้มผักไปนำกันอ่องลอง อ่องลอง อ่องลอง ให้เจ้าลอยอ่องลอง ไก่ย่าง อีหนึ่งมันเบิ่งลูกมันมือเจ้าของได้ฉีดมืออีแม่นี่เก็บไว้ได้ดี เห็นมือก็จำได้บ่เย็น พี่ขึ้นหลังเองเด้หรือไปหน่อยแม่งาผ้าไปอ๋อ เดี๋ยวนี้กินอีหยังครับพี่น้อง เจ้าทั่วไปตำบ่เย็น 10 บาท กำละ 10 บาท 45 15 บาท บ่ บ่ได้ให้ เพราะว่าได้มาครับ โอ้ เก็บไปเลย เอา ไม่รู้ เป็นจังได โอ้ ตื่นขึ้นมาสวยๆ โทโลเทเลมาเรียน ร่อนถิ่นร่อนดื้อร่อนลงไหน จ้า ยังเหลืออยู่ค่ะ สายแล้ว ยังเหลือหลายๆ อยู่เนาะครับ เนาะ รับรองคนมาเรื่อยๆ ที่แรกคิดว่าเขาสิมาไอ้นี่อยู่นี่ คนชิมอยู่นี่ค่ะ คนชิมอยู่นี่ จ้า ที่แรกว่ามันเขาสิมาไอ้นี่อยู่นี่ โอ้ย เป็นปิงปอง เป็นปิงปอง เหยียบบ่เห็น ต้มไอ้เบิ่งไข่มุกให้เขาอยู่ มันมีกีฬากลุ่มมื้อนี้ ปองสิไปส่งสินเขาเจ้าก่อน ครับผม ครับผม ไป มันเป็นเนื้องัวหน่อยอยู่เนี่ย เนื้องัวน้อย เส้นหน่อยๆ แหลบ ๆ ครับผม ตลาดวายพี่น้อง นี่แหละครับ ตลาดเขาว่าบ่เป็นตลาดที่วายดิ หมายถึงตลาดมันวายแล้ว บ่าวมีมา มีคนย่างแล้ว สำหรับอันนี้บ่าวมีถือว่าสวย ปิ้งปลา เหลืออยู่ปิ้งหนึ่งอยู่ พอได้เบิ่งอยู่ ตำบักมี่ แจ่วถุง มาสวยคัก ไปขายข้าวโพดบ่พ่อ ขายข้าวโพด ขายข้าวโพด มีแต่คนย่างนำกันแล้ว เข้ามา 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 เฮียนไผมีขอกินนำแหน่ เข้ามา เข้ามา ขอกำก่อน ยังนี่ เข้ามา ไก่ มีหลายเจ้า เขียงหมูแม่นุชเป็นจั่งใดพี่น้อง เขียงหมูแม่นุชบ่อยู่แล้วเด้อคน เห็นแต่มีดกับเขียง ไปไสล่ะวุ้นพี่น้อง นี่ล่ะขายขาดแล้ว ก็สบาย ลงไปต่ำๆ พุ่น เอาพี่น้อง เอาไว้ส่ำนี้ก่อน เดี๋ยวไปเจอกันอยู่หน้าโรงเรียนกับกีฬากลุ่มเนาะพี่น้องเนาะ เอาไว้กันกับบ่าวมีอีสานบ้านข่อยเองพี่น้องผม พาไปเบิ่งเขาแห่แม่เป้ ไปเบิ่งเขาแห่ไป ไปอยู่ ไปบ่ ตลาดมันว่ายแล้ว นี่มาเบิ่งตอนตลาดว่ายก็ยังดีๆ อยู่พี่น้อง นี่แหละนี่